น้ำงดงามสูงเด่น รอยธรรมเถระพระเณร ฝากเสียงผ่านสายลมลอย เชิญชวนศรัทธาร่วมบูรณาวัดป่าดงดอย ยอดภูนางแก้วยังคอย ทอแสงส่องฟ้าอำไพ คลื่นธรรมสีขาวพาเราแช่มชื่น เป็นผู้รู้ผู้ตื่น เบิกบานทั้งกายและใจ เผยแผ่คำสอนองค์ชินวร ขจรกว้างไกล ข่าวสารงานบุญที่ใด สื่อออนไลน์ไปถึงญาติโยม พระธาตุเจดีย์สีทองเมืองเปล่งประกายแล้ว บนยอดดอยนางแก้ว มีโอกาสแวะเวียนไหว้ชม จำลองจากดอยสุเทพดอยตุงคู่ธาตุบรม พลังแรงใจญาติโยม ร่วมสร้างสมทานบารมี สีขาวคลื่นธรรมนำพาความสุข พระเณรชี้ทางคลายทุกข์ เกิดปีติสุขไปทุกถิ่นที่ เปิดฟังธรรมะพระจัดรายการหลายคลื่นบางที ร่วมสร้างมหาทานบารมี พระธาตุเจดีย์สีทองเมือง พระธาตุเจดีย์สีทองเมืองเปล่งประกายแล้ว บนยอดดอยนางแก้ว มีโอกาสแวะเวียนไหว้ชม จำลองจากดอยสุเทพดอยตุงคู่ธาตุบรม พลังแรงใจญาติโยม ร่วมสร้างสมทานบารมี สีขาวคลื่นธรรมนำพาความสุข พระเณรชี้ทางคลายทุกข์ เกิดปีติสุขไปทุกถิ่นที่ เปิดฟังธรรมะพระจัดรายการหลายคลื่นบางที ร่วมสร้างมหาทานบารมี พระธาตุเจดีย์ สีทองเมือง ขอความเจริญในธรรม และความผาสุกทางใจ จงได้มาบังเกิดมีแก่ท่านสาธุชนคนดี ผู้เจริญในศีลในธรรมทุกท่าน พร้อมกันนี้ขอยกมือ 10 นิ้ว กราบอาราธนาเอาคุณพระพุทธเจ้า คุณพระธรรมพระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ผู้ประสิทธิ์ประสาทวิชาความฮู้ บุญศีลบุญตาน สิ่งศักดิ์สิทธิ์ตังหลาย อันมีพระสยามเทวาธิราช พระบรมธาตุดอยสุเทพ และครูบาเจ้าศรีวิชัยเป๋นต้น ขอได้โปรดมาอภิบาลปกปักฮักษา พระสงฆ์พระเจ้า พระเณรเถรน้อย และท่านผู้รับฟังรายก๋านทุกคนทุกท่าน หื้อปากั๋นมีความสุขก๋าย สุขใจ๋ เหมือนกั๋นทุกต๋นทุกองค์ ทุกผู้ทุกคนตลอดกาลนาน มาแถมแล้วเน่อ เสียงก๊อง เสียงก๋อง เสียงมองต๋ำเข้า เสียงตุ๊เจ้าเตสนาธรรม มาเยี่ยมมาใจ๋ ท่านสาธุชนคนดีตังหลาย เถิงบ้านเถิงจอง เปื้อเอาธรรมะแบบรากหญ้าแบบธรรมดา มาหื้อป้อแม่ปี้น้องตังหลายฟัง ก่อนตี้จะได้ฟังนี้ ขอเจิญจวนมวลพุทธบริษัทตังหลาย ไหว้พระเหมือนกับนักมวยไหว้ครู ระลึกเถิงครูบาอาจ๋ารย์ก่อน ผู้ตี้ไปแสวงหาสัจธรรม สี่อสงไขยป๋ายแสนมหากัป และ 10 จาติปางสุดท้าย ได้เกิดมาเป๋นพญาเวสสันตระ ตานเข้าของทรัพย์สมบัติ สละบัลลังก์ ไปบวชเป๋นพระฤๅษี ตานเมีย ตานลูก บำเพ็ญขนาดหนัก จ๋นได้ตรัสฮู้ เฮาไหว้ครูบาอาจ๋ารย์เหียก่อนเน่อ อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต บุพพาภะคะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกาวิทู อนุตตะโร ปุริสะธัมมะสารถี สัตถา เตวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิฏฐัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลิกาละนิโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม กาเลนะ ธัมมัสสวนัง เอตัมมังคละมุตตะมัง แปลว่า ก๋านฟังธรรมต๋ามกาลเวลาเป๋นมงคลอันประเสริฐ มาแล้วเน่อ ป้อออกแม่ออก มาแถมแล้ว อะหยังมา เสียงก๊อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม มาเถิงในวัด มาเถิงกุฏิต้านมหา ต้านพระครู ต้านปลัด ต้านใบฎีกา ต้านสมุห์ มาเถิงต้านอาจ๋ารย์ มาเถิงในบ้าน มาเถิงในเฮือน มาเถิงในมุ้งในสุด มาเถิงเฮือนเต๋าไฟ เถิงห้องน้ำ มาเถิงในรถในลา มาเถิงในกาดในลี มาเถิงในไฮ่ในสวน เสียงธรรมะเมื่อเจ๊า มาเถิงกู้ตี้กู้ตาง ตี้ต้านผู้ฟังตังหลายเปิดวิทยุฮับฟัง สถานีวิทยุธรรมะกระจายทั่วไป เถิงในบ้านในจอง ขอขอบคุณกับปี้น้องตังหลาย ตี้โทรศัพท์มาใส่จื้อรายก๋านนี้ว่า ธรรมะไร้สารพิษ ก็มี ธรรมะบ่มีพิษบ่มีภัยกับใผ เปิ้นโทรมาบอกว่าธรรมะไร้สารพิษ บ่มีสารแปลกปลอม มีแต่ปุ๋ยธรรมชาติทั้งนั้น ก็เข้าท่าดี แต่ว่ารายก๋านของเฮานี่ติดมาเมินแล้ว ธรรมะ ถ้าต้านเปิดวิทยุจากสถานีต่างๆ ตี้เปิ้นไฟเขียวหื้อ คือเปิ้นถ่ายทอดเอา ต้านจะได้ฟังเครื่องกระจายนี้ทั่วบ้านทั่วเมือง บางวัดบางวาเปิ้นก็ถ่ายทอดตางเสียงต๋ามสาย อย่างตี้วัดวังสิงห์คำใต้ ต้านพระครูเปิ้นเปิดหื้อศรัทธาฟัง แล้วก็ตี้อารามตังแม่แตงนี่ก็มีหลายตี้ บางตี้ก็อยู่ตี้บ้านก๋ำนันผู้ใหญ่บ้าน เปิดธรรมะหื้อคนได้ฟัง เปื้อเป๋นอาหารตางจิตตางใจ๋ เฮาได้กิ๋นอาหารบำรุงร่างก๋ายแล้ว เฮาก็ต้องฮับอาหารตางมันสมอง คือก๋านศึกษาเล่าเรียนวิชาต่างๆ เปื้อประกอบอาชีพ แก้วิทยุ แก้โทรทัศน์กา ซ่อมรถเครื่อง รถถีบ รถยนต์กา หมู่นี้ต้องศึกษาเล่าเรียนเป๋นอาหารตางมันสมอง เมื่อมีอาหารก๋ายอาหารมันสมองแล้ว จ๋ำเป๋นจะต้องมีอาหารใจ๋ คนจะดีจะฮ้าย อยู่ตี้จิตใจ๋ ถ้าไปป้อนข้อมูลตี้บ่ถูกหื้อใจ๋ ก็เลยปากั๋นเป๋นคนฮ้ายไปเหียหมด ทุกวันนี้ตี้เฮาเดือดร้อนมากตี้สุดก็เพราะคนบ่ดีอยู่ในสังคม น้ำท่วมบ่เมินก็หาย ไฟไหม้บ่เมินก็เปิ้นจ้วยแป๋งหอแป๋งเฮือนหื้อ โรคภัยไข้เจ็บบ่เมินก็หาย ไปโรงพยาบาล แต่โรคตางจิตตางใจ๋นี่มันบ่หาย อยู่กับกั๋นมีแต่ความตุ๊กข์ความยาก เบียดเบียนกั๋น อิจฉาต๋าร้อนกั๋น ข่มเหงเต๋งแป๊กั๋น เอาเปรียบกั๋น เพราะโรคตางใจ๋ตังนั้นเกิดขึ้นกับคน จะเอาใผมาแก้ได้ ทหารก็จ้าง ตำรวจก็จ้าง ยับได้ก็เอาไปใส่คอกใส่ขัง ปรับไหมเหียตานละ แต่ตี้จะได้แก้ได้แบบถาวร แบบเมินนั้นก็คือศีลธรรมกรรมฐานนี่เอง เพราะฉะนั้นญาติโยมต้านใดตี้รำคาญ รำคาญเสียงต๋ามสายก็อดใจ๋เอาหน้อยเน่อ เมินเข้าเมินเข้ามันจะดีไปคนเดียวมัน บ่ได้หลับดี บ่ได้นอนดี ก็บ่ใจ้ เพราะว่าบ่าเดี่ยวนี้มัน 6 โมงป๋ายไปแล้ว เวลาหลับเวลานอนตั้งแต่ทุ่ม 2 ทุ่มมาเถิง 6 โมง มันเมินนักแกแล้ว ปอหลับปอนอนได้แล้ว แล้วปอลุกได้แล้ว นกหนูปูป๋าออกฮัง ออกจากตี้เซาะเวียกหาก๋านแล้ว เซาะหากิ๋นแล้ว คนเฮายังบุ่มอยู่ตี้นอนหั้นอยู่ ยังบ่ปอรำคาญเสียงนี้แถม โอ้ นักแก่เน่อ ลุกเน่อ ใผยังบ่ลุก ลุกเหียเน่อ ตุ๊เจ้าพระนายลุกไปบิณฑบาตโปรดสัตว์ โปรดป้อออกแม่ออกไปบิณฑบาต ป้อจายแม่ญิงลุกมาทำธุรกิจหน้าตี้ของตั๋ว คนเฒ่าคนแก่บ่มีก๋านบ่มีงานหยัง นั่งฟังธรรม เพราะเวลานี้ทำอะหยังตึงบ่ได้เตื้อ นั่งฟังธรรมกั๋นดีกว่า จะได้ประกาศหื้อกู้เจ๊า กู้เจ๊า กู้เจ๊า เยียะก๋านไปก็ได้ ฟังไปก็ได้ นึ่งข้าวเป่าไฟ ทำอาหารก๋านกิ๋น ล้างถ้วยล้างจาน ไซ้ผักไซ้ไม้ ซักผ้าซักครัวไปตวย ฟังไปตวย แล้วประโยชน์จะเกิดขึ้นกับท่านตังหลายอย่างมหาศาล ตึงวันตี้เฮาเรียกร้องนี้ก็คือเรียกร้องขอความเป๋นธรรม เมื่อเฮาต้องก๋านความเป๋นธรรมแล้ว เฮาก็ต้องฟังธรรม ฟังจากใผ สถานีไหนก็ได้ สุดแล้วแต่ความชอบใจ๋ของเฮา บ่ได้บังคับ บ่ได้บัญชากั๋น หรือเฮาบ่ฟัง เปลี่ยนไปสถานีอื่น ฟังเพลงเหีย ฟังอะหยังก็ได้ตี้มันมีสาระมีประโยชน์ เฮาจะได้ป้อนข้อมูลตี้ถูกต้องเข้ามันสมอง เข้าในจิตในใจ๋ จ้วยก๋านก่อร่างสร้างซึ่งคุณงามความดี มีความซื่อตรงซื่อสัตย์ต่อกั๋น หลายคนบอกว่า ไปบ้านนั้นบ้านนี้ ใผก็อู้เถิงตี้ตุ๊ลุงเอาธรรมมาเตสน์ต๋อนเจ๊า ตะวานี้ก็มีป้อออกเกรียงไกร โทรศัพท์มาบอกว่าไปแม่วาง โอ้ เปิ้นก็อู้เถิงตุ๊ลุงบ้านแม่วาง เปิดวิทยุฮับฟังรายก๋านเมื่อเจ๊าเกือบกู้หลังคาหอ กู้หลังคาเฮือน ตุ๊ลุงก็ภูมิใจ๋ภาค ปกภูมิใจ๋เป๋นอย่างมาก เหมือนกับเอาน้ำทิพย์มาชโลมใจ๋ เหมือนกับสืบจะต๋าอายุหื้อตุ๊ลุงได้ยืดยืนนานต่อไป มีโอกาสได้แสดงธรรมหื้อต้านตังหลายฟัง เอาเรื่องศีลมาเล่าหื้อต้านตังหลายฟังว่าศีลนี้มีความเจื้อใด ความสำคัญเจื้อใด ศีลแป๋ว่าปกติ ศีลแป๋ว่าเย็น ศีลแป๋ว่าเครื่องรักษากายรักษาใจ๋หื้อเรียบร้อย กายวาจาใจ๋หื้อเรียบร้อย กำว่าฮักษานี้ก็คือฮักษาบ่หื้อกายไปก่อกรรมทำชั่ว ปากก็อู้กับคนอู้หื้อมันถูกต้อง ใจ๋ก็กึ๊ดหื้อถูกต้อง เอาใจ๋เปิ้นมาใส่ใจ๋ตั๋ว ถ้าขาดศีลแล้ว มันจะบ่ฮักษากาย มันจะบ่ฮักษาใจ๋ บ่ฮักษากำปาก เฮาสังเกตผ่อคนตี้ปากไปเลย เพราะคนบ่มีศีล โกหกพกลมจุไปเลย ได้ยินวิทยุประกาศคนต่างบ้านมาอยู่บ้านเฮา สองรายก่อนตี้ฟังตะวา รายนึ่งมาขอเป๋นแม่บ้านหื้อเปิ้น ซักผ้าซักครัว ล้างถ้วยล้างจ๊อน ถูบ้านถูจอง บ่กี่วัน ไขตู้เซฟ ไขตู้เอาของตี้มีราคาเจ้าของบ้าน หนีไปหาแซบ เดือดร้อนก่อนจ๋นประกาศว่าใผฮู้เบาะแสเปิ้นจะหื้อ 100,000 ตึงตู้เซฟตึงอะหยังเงินมันจะเป๋นล้าน 2 ล้าน ถ้ามีอย่างอี้เหียกู้คนแล้ว บ้านเมืองบ่ปกติสุขแล้ว มันลักมันจกของกั๋น บ่ซื่อสัตย์ บ่ซื่อสุจริต เพราะไปได้ข้อมูลตี้บ่ถูกต้อง เอามาใส่สมอง เอามาใส่จิตใส่ใจ๋ เป๋นลูกจ้างเปิ้นบ่กี่วัน เอาเข้าเอาของเอาครัวเปิ้นหนีหื้อแซบ รายก๋านต่อมานั้นก็คือ ไปเป๋นเจ้านาย ไปเป๋นคนทรง ไปเป๋นคนทรงเจ้าเข้าผี มีคนเจื้อเคารพนับถือ เอาสตางค์เปิ้นมาใจ๊หลายรายละ เป๋นคนต่างจาติ คนเฮาก็ไปหลงไปหลงกับคนเจื้อนั้น ว่าหมู่นี้เป๋นต้น เพราะคนบ่ดีอยู่กับสังคม อยู่กับบ้านเฮาเมืองเฮา เฮาอยากจะหื้อทุกคนเป๋นคนดี เอาธรรมะธัมโม เอาศีลเนี่ยเป๋นเครื่องปฏิพฤติปฏิบัติ ถ้ามีศีลแล้วมันจะปกติ มันจะบ่วุ่นวาย บ่เดือดร้อน ถ้ามีศีลแล้วมันจะเย็น มันบ่ฮ้อน ผ่อผัวเมียกู้ใดถ้ามีศีลแล้วปกติ ครั้งแรกฮักอย่างใด ตังป๋ายก็ฮักอย่างอั้น อยู่กับกั๋นกุ้มเฒ่าเต๊าต๋าย ถ้ากู้ใดบ่มีศีล บ่มีเครื่องฮักษากาย ปากและใจ๋หื้อเรียบร้อย กู้นั้นจะฮ้อน ด่ากั๋น แจ้งกั๋น บุบกั๋น ตี๋กั๋น นอกอกนอกใจ๋กั๋นต่างหาก วันนี้จะนำเอาเรื่องศีลมาเล่าหื้อต้านตังหลายฟังว่า เปิ้นบอกว่า ข้ออุปมาเปรียบเทียบของศีลนี้ ข้อแรกได้อธิบายไปแล้วเมื่อตะวานี้ว่า ศีลเป๋นก๋ำลังอันหาตี้เปรียบเทียบบ่ได้ คนใดมีศีล คนนั้นจะมีก๋ำลังมาก ก๋ำลังตี้ว่านี้บ่ใจ้ว่าก๋ำลังก๋าย ตี๋ลูกกุยชนะตลอด เตะฟุตบอลชนะตลอด ล่นแข่งเปิ้นชนะกั๋นตลอด บ่ใจ้อย่างอั้น ก๋ำลังตี้ว่านี้คือก๋ำลังของศีล ผู้ใดมีศีลมีธรรมจะมีก๋ำลังมหาศาล อันหาหยังมาเปรียบเทียบบ่ได้ เพราะว่าอู้อันใดเป๋นอันนั้น ปากเยียะจาใดเป๋นอันนั้น มีคนจ้วยเหลือ ถ้าบ่มีศีลแล้วมันบ่มีก๋ำลัง หลายๆ แล้วก่อสร้างห้างแป๋งหยังขึ้นมา ฮาดไปหมด เพราะคนตี้แนะนำเป๋นคนนำนั้นบ่มีศีล ได้สตางค์จากตี้อื่นมาแตนตี้จะเอามาก่อสร้างห้างแป๋ง เอาไปเยียะอย่างอื่นเหีย กระจายเงินไปเยียะอย่างอื่นเหีย ถ้ามีศีลอยู่ในจิตในใจ๋แล้ว แป๋งอะหยังก็สำเร็จ อันนี้เฮาหมายเถิงว่าตุ๊เจ้าพระนาย และจาวบ้านตี้มีศีล ถ้าอู้เถิงก๋านแป๋งตังนอกนั้นเฮาบ่ว่า เพราะว่ามีเงินงบประมาณมาจ้วย รัฐบาลจ้วยแป๋ง คนนั้นคนนี้จ้วยแป๋ง แต่ว่าตุ๊เจ้าพระนายนี่ก็ดี พระฤๅษีจีไพรตี้มีศีลก็ดี ทำหยังสำเร็จ ถ้าต้านตังหลายจะไปตี้เมืองลี้ พระบาทห้วยต้ม น่าอัศจรรย์ใจ๋ว่าครูบาวงศ์ ชัยวงศา ตั๋วก็บ่ใจ้หาใหญ่เต้าใด อู้ก็บ่เก่ง แต่ว่ากึ๊ดสร้างห้างแป๋งอย่างใหญ่โตมโหฬาร มีคนไปจ้วย เพราะว่าต้านมีศีล ครูบาต่างๆ ตี้เปิ้นสร้างมาอย่างจอมตองก็ดี ตี้ไหนตี้ไหนก็ดี เพราะเปิ้นมีศีล มีก๋ำลังมหาศาล บ่ต้องใจ๊งบประมาณของรัฐบาล มีคนไปหื้อไปฮอม มีคนฮู้จ้วยต่างหาก กึ๊ดได้สร้างได้ หลวงพ่อตางภาคอีสาน หลวงพ่อคูณ สามารถสร้างโฮงยาเป๋นหลังเป๋นหลัง สามารถสร้างวิทยาลัยของหลวงพ่อคูณได้ เกิดจากอะหยัง อู้ก็บ่ใจ้ม่วน เป๋นกูกูมึงมึง แต่ว่าเป๋นคนมีศีล กึ๊ดแต๊ ทำแต๊ จ้วยเหลือสังคมแต๊ อยู่ตี้ไหนเจริญตี้หั้น อันเนี้ยศีลเป๋นก๋ำลังมหาศาล ยกตั๋วอย่างหื้อฟังง่ายๆ จึงขอเจิญจวนป้อแม่ปี้น้องต้านผู้ฟังตังหลาย บ่ว่าจะเป๋นจาวพุทธก็ดี ศาสนาอื่นก็ดี ปากั๋นฮักษาศีลเต๊อะ เป๋นคนซื่อสัตย์สุจริต อยู่ตี้ไหนก็เป๋นคนนิยมชมชอบ เป๋นป้อหลวง เป๋นก๋ำนัน ก็มีคนชมชอบ เป๋น อบต. เป๋นอะหยังก็มีคนชมชอบ ถ้าบ่ฮักษาศีลแล้วไปกิ๋นหั้นกิ๋นนี่ ตี้ไหน 100 200 1,000 2,000 แถมเตื้องใผตึงบ่เลือกละ ป้อจายบ่มีศีล แม่ญิงก็อยู่ตวยบ่ได้ แม่ญิงบ่มีศีล ป้อจายก็อยู่ตวยบ่ได้ เพราะมันนอกอกนอกใจ๋กั๋น ตุ๊เจ้าอยู่ในวัดในวาบ่มีศีล ศรัทธาก็เสื่อมทรามลงไปเตื้อน้อยเตื้อน้อย บางทีจ๋นปอประชุมกั๋นไล่กั๋นก็มี มีเรื่องตลกเล่าว่า ตุ๊เจ้าบ่มีศีลอยู่วัด วันนั้นฝนตกวันค่ำ เยียะหยังก็บ่จ้างเยียะ ไปไล่จวนจาวบ้าน ฝนตกซิๆ นี่บ่จ้างเยียะหยัง เฮาปากั๋นไปไล่ตุ๊เจ้าออกวัดบ่บ่า ก็เพราะว่าขาดศีลนั่นเอง อันนี้เป๋นข้อนึ่งตี้ตุ๊ลุงนำมาเสนอเมื่อตะวา ข้อตี้สอง ศีลเป๋นอาวุธสูงสุด เป๋นอาวุธสูงสุด เป๋นตี้เข้าใจ๋กั๋นแล้วว่าอาวุธนี่คืออะหยัง อาวุธก็คือเครื่องฆ่า ฆ่า เป๋นต้นว่าปืนกา ลูกปืนกา หอกกา ดาบกา ของมีคม อันนี้เป๋นอาวุธตี้สูงสุด ถ้าคนใดมีศีลแล้ว จะมีอาวุธป้องกั๋นตั๋ว ใผบ่สามารถตี้จะมาทำร้ายได้ คิดคดทรยศได้ เพราะเปิ้นอยู่ต๋ามปกติ เปิ้นเย็น เปิ้นก๋ายวาจ๋าใจ๋เปิ้นเรียบร้อย บ่มีอคติหยังกับใผ เพราะเปิ้นมีศีล จึงเป๋นอาวุธร้าย สามารถฆ่าคน ฆ่าคนดีๆ หื้อเป๋นคนบ่ดีไปได้ เพราะคนดีๆ มาใส่ร้ายป้ายสีเปิ้น ต้านตังหลาย ถ้าได้ยินข่าวประวัติของครูบาเจ้าศรีวิชัย ต้านตังหลายจะตกใจ๋ ครูบาศรีวิชัยโดนใส่ร้ายป้ายสีสารพัดอย่าง พระองค์ว่าพระครูบาเจ้าบ่หวั่นไหว บ่วิตกหยังสักอย่าง ในตี้สุดก็เป๋นอาวุธร้าย บ่สามารถตี้จะมาฆ่าตั๋วเก่าได้ ทำหื้อคนดีๆ นั้นเสียผู้เสียคนไปก็จ๊าดนัก เพราะเปิ้นมีศีล เปิ้นมีสัจจะ เป๋นอาวุธป้องกั๋นตั๋วได้ จะมีคนมาจ้วยมาเหลือ อาทิเช่น มีคนเล่าลือเปิ้นว่า ครูบาเจ้านี่บ่เตียวแผ่นดิน ชานไปชานมา เปิ้นเอาไปสอบสวนว่าครูบาเจ้ามีแต๊กา ว่าครูบาบ่เตียวแผ่นดิน เปิ้นก็ตอบว่า ข้าเจ้าบ่ได้ว่า คนอื่นว่าเอาคนเดียว บ่มีหลักบ่มีฐานหยัง ฮ้องใผมาถามว่า ครูบาว่าตี้ไหนว่าบ่เตียวแผ่นดิน บ่มีหลักมีฐานหยังสักอย่าง อันเนี้ยเป๋นอาวุธป้องกั๋นตั๋วได้ ครูบาเตียวหนตาง ฝนก่ำลังตก ครูบาก็ลัดฝนไป แล้วไปแผวตี้ผ้าบ่เปียะแต๊กา ครูบาเปิ้นก็ว่า ข้าเจ้าบ่ได้เยียะอย่างนั้น เขาว่าเอาคนเดียว มันลือต่างหาก หมู่เนี้ยโปร่งใส บ่มีสารพิษเลย โปร่งใสขนาดนัก เป๋นอาวุธร้าย สามารถฆ่ากิเลสได้ บ่ขอดกรรมกระตำเวรกับใผ ทั้งๆ ตี้เปิ้นมาใส่ร้ายป้ายสี ก็บ่เอาโต้ษเอาต๋าหยังกับใผ บ่ฟ้องกลับ บ่ฟ้องคืน ซึ่งมันตรงกั๋นข้ามกับคนธรรมดาสามัญเฮา พอเปิ้นนาบโต้ษนาบต๋า เอาไปสอบสวน บ่มีเรื่องมีราว เตรียมตั๋วแล้ว ฟ้องกลับ แต่ว่าครูบานี่บ่เยียะอย่างอั้น คนมีศีลบ่เยียะเจื้ออั้น ใส่โต้ษใส่ต๋า เรื่องในอดีตกาลก็มีมาจ๊าดนัก สามารถต่อสู้กับกิเลสเหล่านั้นได้ ทั้งๆ ตี้จะฟ้องกลับคืนหื้อเปิ้นติดคอกเยียะได้ แต่ว่าคนมีศีลบ่เอา บ่เยียะ บ่ทำ อโหสิกรรมหื้อเขาเหีย เพราะเขาบ่ฮู้ ใส่โต้ษใส่ต๋ากั๋น ฆ่ากิเลสได้เป๋นอาวุธสำคัญ ปนมมือขึ้นเน่อ ตุ๊ลุงจะหื้อปอนแล้ว อายุวัฑฒโก ธนวัฑฒโก สิริวัฑฒโก ยสวัฑฒโก พลวัฑฒโก วัณณวัฑฒโก สุขวัฑฒโก โหนตุ สัพพทา ทุกขโรคา พยา เวรา โสกา จันตุ จุปัตตวา อเนกา อันตรายาปิ วินาสสันตุ จะ เตจะสา ชยสิทธิ ธนัง ลาภัง โสตถี ภาคยัง สุขัง พลัง สิริ อายุ จะ วัณโณ จะ โภคัง วุฑฒี จะ ยสวา สตวาสา จะ อายุ จะ จีวสิทธิ ภวันตุ เต วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียงพระพุทธศาสนา FM 104.5 เมกะเฮิรตซ์ วันนี้จะเอากำบ่าเก่าเปิ้นเล่าไว้ มาเสนอหื้อต้านผู้ฟังตังหลายได้ฮับฟัง แล้วจะได้อธิบายในหัวข้อนั้นๆ โบราณเปิ้นว่า น้ำเต๋มบอกซุกซอกบ่ดัง ฟังแถมกำเน่อ น้ำเต๋มบอกซุกซอกบ่ดัง ในสมัยก่อนนั้นบ่มีกระติกน้ำอย่างบ่าเดี่ยว กระติกน้ำ บ่มีขวดเตื้อบ่าเดี่ยว ถ้าจะไปตี้ไหนมาตี้ไหนก็เอาบอกไม้ แล้วเจาะเป๋นฮู เอาน้ำเข้าใส่ ล้าง ล้าง ล้างสะอาดแล้ว เอาน้ำเข้าใส่ไว้ เอาฝาเข้าปิดไว้ ไปแพะไปป่าก็เอาบอกน้ำไปตวย ไปก๊าไปขาย นั่งล้อ ขี่ล้ออยู่ก็เอาบอก เปิ้นฮ้องบอกคอก เอาห้อยเฮือนล้อไป เพราะว่าบ่มีขวด บ่มีกระติกน้ำเหมือนสมัยนี้ แล้วก็ซุกซอกนี่หมายถึงเขย่า คนไทย คนภาคกลางเปิ้นว่าเขย่า คนตางเหนือเฮาว่าซุกซอก น้ำถ้ามันเต๋มบอกแล้วซุกซอก มันบ่มีเสียงดัง ถ้าบ่มีน้ำแต๊ๆ ก็บ่มีเสียงดัง อันมอกเกิ่ง มอกก๋าง มอกฮามะเนี่ย ซุกซอกดัง ซ่อง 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 เสียงดัง ฟังชัดตวย เปิ้นอุปมาเปรียบเทียบกับคนเฮาว่า คนถ้ามีความฮู้แต๊ๆ ไปแถมอย่าง อย่างตี้กำเสนอไปเมื่อตะวาว่า ดาบคมอยู่ในฝัก คนหลวกอยู่ในใจ๋ บ่ดังหยัง เต๋มแต๊ๆ ก็บ่ดัง บ่มีสักเม็ดก็บ่ดัง อันมอกเกิ่งมอกก๋างเนี่ย นั่นนะแก่พ่อง ดังชุกชอก ชุกชอก ชุกชอก อุปมาเปรียบเทียบกับคนเฮา ถ้ามีสตางค์แต๊ๆ ก็ไปแถมอย่าง อู้ดีจ๋าดี ม่วนอกม่วนใจ๋เข้าหูคน บ่มีแต๊ๆ ก็บ่อู้ข่มขู่ใผ อู้เข้าหูคน มอกมีพ่องบ่มีพ่องนี่นักแก่เน่อ เฮ้อ อวดตั๋ว อวดหมู่ อวดคณะ อวดลูกตั๋วเก่า อวดหยังสะปะสะเปื้อนอะ หื้อคนอื่นฟัง บางทีคนฮับฟังนี่บ่ฮู้จะหลีกเลี่ยงไปใดตางใด เพราะว่าจัดรำคาญน่ะ อดฟังแหม หมอแต๊ๆ เปิ้นก็บ่ว่าจาใด บ่ใจ้หมอก็บ่ว่าจาใด หมู่เนี่ย หมู่ฮู้พ่อง หมู่ฮู้พ่องเนี่ย อันเนี้ยตี้เขาว่าหัวหมอ หัวหมอ คนมีกำฮู้ไปทำยัง บ่มีกำฮู้ไปทำยัง ฮู้พ่อง บ่ฮู้พ่องเนี่ย กั๋วตั๋วละ มีเงินแต๊ๆ ก็บ่เป๋นหยัง บ่มีแต๊ๆ ก็บ่เป๋นหยัง มีพ่อง บ่มีพ่องเนี่ย มอกรุงรัง มอกฮ้าย มอกขาด อันนี้ฝากฝังกับปี้น้องตังหลายไว้ เปื้อหื้อคนฟังนั้นได้เข้าใจ๋ว่าตี้เฮาอู้หยังออกไป ว่าหยังออกไปนั้น คนอื่นเปิ้นฮู้เหลือเฮาก่อน เปิ้นหลวกเหลือเฮาก่อน เปิ้นมีเงินเหลือเฮาก่อน เปิ้นจึงบ่ดิ้นบ่รนอะหยังเหมือนเฮา เฮานี่เที่ยวประกาศคนนั้นน้อยคนนี้น้อย ลองสังเกตพระสงฆ์พระเจ้าตี้มีความฮู้ จบประโยคเก้า เป๋นด็อกเตอร์ เป๋นปริญญา บ่โม้บ่โลมหยังสักอย่าง ฟังได้กู้อย่าง บ่คัดบ่ค้าน อันหมอบ่ฮู้แต๊ๆ ก็บ่กล้าอู้กล้าจ๋าคัดค้านใผ ดักฟังเปิ้นหั้น อันฮู้พ่องบ่ฮู้พ่องนี่ เกิ่งกล้าเกิ่งกั๋วนี่นักแกพ่อง เหมือนกับน้ำบ่เต๋มบอก ซุกซอกมีเสียงดัง น้ำถ้าเต๋มบอก ซุกซอกบ่ดัง อุปมาฉันใดก็ฉันนั้น เปื้อหื้อคนฟังได้สำนึกตั๋ว ว่าเปิ้นหลวกเหลือเฮามีนักหนานี้ก่อน บ่หื้อกล้าอู้อะหยังออกไปเตื้อมันผิดพลาด บ่มีแต๊ๆ ก็ไปทำยัง เปื้อเฮาจะบ่ได้เผลอ เผลออกเผลอใจ๋ เผลอปากพลั้งพลาดไป ในกำตี้ว่า อู้หื้อเปิ้นฮักยากนักจักหวัง อู้หื้อเปิ้นจังกำเดียวก็ได้ วันนี้ได้นำมาเสนอเรื่องน้ำเต๋มบอก ซุกซอกบ่ดัง ต่อไปนี้จะได้นำเอาธรรมะเกี่ยวกับท่านผู้เป๋นผู้หลักผู้ใหญ่ในบ้าน ในต๋ำบล ในอำเภอ และในครอบครัวของตั๋วเอง เมื่อเฮาถูกสถาปนาว่าเป๋นหัวหน้าคน อย่างในบ้านหลังนึ่งก็มีป้อเป๋นหัวหน้า ป้อบ่มีแล้วก็แม่เป๋นหัวหน้า สืบๆ กั๋นไป หัวหน้าคนจะต้องมีคุณธรรม บ่มีคุณธรรมนี่ปาหมู่ปาพวกล้มเหลว ดังตี้ตุ๊ลุงนำมาเสนอแล้ว 2-3 วันแล้ว ว่าจริยธรรมของผู้ปกครองบ้าน ปกครองเมือง บ่ใจ้ว่าเป๋นแล้วก็แล้วไป เป๋นแก่ เป๋นแคว่น เป๋น อบต. เป๋นนายก เป๋นปลัด เป๋นประธาน เป๋นอะหยังต่างๆ หมู่เนี้ย ต้องมีจริยธรรมและคุณธรรม จริยธรรมของผู้ปกครองหมู่บ้านมีอยู่สี่อย่าง ได้อธิบายไปแล้วสองอย่างแล้ว คือทานกับปิยวาจา ทานแปลว่าก๋านเสียสละ ก๋านหื้อ แบ่งปั๋น ปิยวาจานี่คือเจรจาอ่อนหวาน ว่าหยังไปแล้วฟังแล้วเข้าเถิงหูคน บ่หื้อผิดหูคน เข้าเถิงใจ๋คน บัวบ่จ๊ำน้ำบ่ขุ่น ปิยวาจา บ่ใจ้ว่าเจ้าป้อนายป้อ เจ้าแม่นายแม่อย่างเดียว อันนั้นบางทีก็บ่แน่ ปากหวานก้นส้มก็มี อันตี้ว่านี้คือว่าออกไปแล้วได้ประโยชน์ สำหรับข้อตี้สามนั้น ในสังคหวัตถุข้อตี้สามว่า อัตถจริยา ประพฤติตนสม่ำเสมอ กำว่าอัตถจริยาเนี่ย บ่ได้หมายความว่าบ่รวยทำตั๋วรวยเหมือนเปิ้น บ่ฮู้ทำตั๋วฮู้เหมือนเปิ้น บ่หลวกทำตั๋วหลวกเหมือนเปิ้น อัตถจริยานี่บำเพ็ญตนหื้อเป๋นประโยชน์ อัตถจริยานะ บ่หื้อเสมอ บ่ใจ้ อัตถจริยา บำเพ็ญตนให้เป๋นประโยชน์ คือหมายความว่าอยู่บ้านใด คือทำตนหื้อเป๋นประโยชน์ในบ้านนั้น อยู่วัดใดต้องบำเพ็ญผลประโยชน์หื้อแก่วัดนั้น อยู่ตี้ใดตี้นึ่ง บ่อยู่บ่ดาย อัตถจริยานี้จะต้องอู้กั๋นเมินอยู่ คือหมายความว่า เปิ้นมีศีลธรรมอย่างใด เปิ้นเคารพกฎหมายบ้านกฎหมายเมืองจาใด เฮาก็เคารพนับถือเจื้อเปิ้น เหมือนกับเปิ้น อัตถจริยา ทำต๋นหื้อเป๋นประโยชน์ อย่าไปอยู่บ่ดาย จะเอาไปทำเวลาหื้อบ่ดาย เสียดายทรัพยากร ทรัพยากรนั้นคืออะไร คือคนเฮาเนี่ย เสียเวล่ำเวลาบ่ดาย อยู่บ่ดายเต๊อะ บ่ได้ทำต๋นหื้อเป๋นประโยชน์กับสังคม กับวัดกับวาสักอย่าง กิ๋นๆ อยู่ๆ สะสมทรัพย์สมบัติตวยแถม หันแก่ตั๋วตวยแถม เพื่อก๋านพัฒนาบ้านจองของตี้ ธรรมข้อนี้มีคนนำมาเสนอหลายคนแล้ว เพื่อปลุกระดมทั้งประโยชน์ส่วนตั๋วและประโยชน์ส่วนรวม เฮายังบ่ปอกิ๋นปอใจ๊ปอจ่ายเตื้อ ต้องทำประโยชน์ส่วนตั๋วตวย ประโยชน์ส่วนรวมตวย เปิ้นเก็บก้าอะหยังในบ้านในจอง เปิ้นเยียะก๋านอะหยังกับบ้านกับจอง บ่มีน้ำใจ๋แห้งแล้งอี้เต๊อะ มีน้ำใจ๋ยังจุ่มจื้นอยู่ เบิกบานอยู่ ควรจะประพฤติต๋นหื้อมีความ หื้อเหมือนเปิ้น ในข้อตี้กำว่าอัตถจริยา บำเพ็ญตนให้เป็นประโยชน์แก่ผู้อื่น บ่อยู่บ่ดาย มันเสียเวลาตวย เสียธรรมชาติตวย ทำต๋นเหมือนกับกั๋น เถิงแม้นว่าอายุเฮาบ่เต้ากั๋น จิตใจ๋คนนี้ก็อยู่ต่างระดับก็ต๋าม แต่ว่าหื้อทำในฐานะตี้เฮาทำได้น่ะ เหมือนกับมือห้านิ้วน่ะ จะหื้อมันเปียงกั๋นหมด คงเป๋นไปบ่ได้ มือห้านิ้วมันก็ทำประโยชน์ของใผของมัน อัตถจริยาเนี่ย ทำต๋นหื้อเป๋นประโยชน์ เวลาใจ๊มาหื้อได้ใจ๊ ถ้ามันขาดนิ้วใดนิ้วนึ่งไปแล้ว มันก็อยู่ตวยกั๋นได้อยู่ แต่ว่ามันขัดข้องหมองใจ๋ เป๋นคติธรรม เตือนหื้อหมู่เฮาปี้น้องสิบซาวจาวบ้าน ได้จ้วยกั๋นนำธรรมนี้ไปประพฤติปฏิบัติ คือหมายความว่าฐานะมันบ่เต้ากั๋น เปิ้นออก 100 เฮาก็ออกเหียสัก 50 บ่ปอก็ 40 30 อันนี้เป๋นฐานะของเฮา แล้วก็ทำต๋นหื้อเป๋นประโยชน์ และอันสุดท้ายเรียกว่าสมานัตตตา ข้อตี้สี่ในสังคหวัตถุ 10 สมานัตตตา ประพฤติตั๋วหื้อสม่ำเสมอ กำว่าเสมอนี่คือเสมอในศีลธรรม ในจริยธรรม ในกฎหมายบ้านกฎหมายเมือง ทำลงไปแล้ว ทำตั๋วว่าบ่ฮู้ มันเป๋นไปบ่ได้ ยิ่งสารภาพเต้าใด ต๋ามกฎหมายแล้ว ก็ยิ่งจะมีวันลดหย่อนผ่อนยาน สารภาพฮับผิดตั๋วเอง ในข้อนี้ว่าผู้ปกครองหัวบ้าน ในบ้านในจอง ในต๋ำบล ในอำเภอ เช่น ผู้ใหญ่บ้านกา กำนันกา หรือว่าเอาในอำเภอก็มีนายอำเภอ ปลัดอำเภอเป๋นต้น สมานัตตตา ประพฤติตั๋วสม่ำเสมอ หรือว่าขึ้นต้นเจื้อใด ตังก๋าย ตังก๋าง ตังป๋ายก็เจื้อนั้น หื้อมันสม่ำเสมอกั๋นตลอดเวลา อยู่คนเดียว บ่ตั๊กบ่ตอใผ ก็บ่เป๋นหยัง ใผก็บ่สร้างปัญหาหื้อ แต่ว่าเป๋นก๋านสร้างปัญหาหื้อตั๋วเก่า บ่ทำตั๋วหื้อสม่ำเสมอกับเปิ้นกับต้าน อยู่วัดนี้ต้องอาศัยจาวบ้านในปัจจัยสี่ เปิ้นบิณฑบาตกั๋น ใส่บาตรกั๋น ลุบๆๆ แต่เฮานี่ผ่อหื้อบ่ได้ บ่ได้ใส่ตวยเปิ้น อันนี้เรียกว่าประพฤติตั๋วบ่สม่ำเสมอ เสมอต้นเสมอป๋ายกับเปิ้น วิชาตี้ควรเฮียนก็บ่เฮียน ไปเฮียนวิชาตี้บ่เหมือนเปิ้นเหมือนต้าน ถ้าเฮานำมาเสนอหื้อปี้น้องตังหลายฟังนี่จะได้ฮู้ตั๋วว่า เป๋นจาใดจาวบ้านจาวจองจึงบ่ใค่ถูกข์ใค่โล่งกับเฮา หมอนั้นก็จัง หมอนี้ก็จัง เพราะเหตุเฮาขาดคุณธรรม บ่ทำตั๋วหื้อเป๋นประโยชน์ ยังบ่ปอเกะกะละลาน เหมือนกับน้ำบ่เต๋มบอก เวลาไปประชุม สะปะสะปื้นมีปัญหา บางคนปอหมายหัวไว้ ประชุมหนนี้หื้อผ่อเน่อ หมอนั้นหมอนี้ มันเอาแต๊ ปัญหาตี้มันว่านั้น ว่าเปื้อเป๋นก๋านกลั่นแกล้งคนอื่น บ่ใจ้เปื้อแสวงหาผลประโยชน์ ตี้เปิ้นว่ากั๋นว่าก๋านงานบ้านใดตี้หาความเจริญบ่ได้นั้น เพราะเหตุว่ามีคนในบ้านบ่มีสังคหวัตถุสี่ บ่มีทาน บ่มีปิยวาจา บ่มีอัตถจริยา บ่มีสมนัตตา ค่อนตี้มันหั้นหมด เวลาไปประชุมก็แกล้งเปิ้น ตี้เปิ้นว่า เอาเปิ้นว่า ดาราตั๋วแทน แหงนผ่อหน้า ถ้ายกมือ ถือตั๋วแน่ แย่แล้วบ่แก้ไข เวลาประชุมบ่ออกความคิดความหันหยัง ตี้จะทำหื้อเจริญ มีแก่กึ๊ดตี้จะหื้อมันเสื่อม สอง เปิ้นต้องก๋านผู้ปกครองบ้านไปส่งตั๋วแทนไปตลอดปี๋ตลอดชาติ สาม แหงนผ่อหน้าผู้ดำเนินรายก๋านประชุม แหงนเปื้อจะเอาความผิด อันนี้แหงนผ่อหน้า บ่ใจ้แหงนเปื้อเจตนาดี แหงนเจตนาฮ้าย ถ้ายกมือ บ่ออกความคิดความหันหยังสักอย่าง มียกมือลูกเดียว ถือตั๋วแน่นี้ หัวข้อประชุมทุกข้อ ถ้าบ่ขัดบ่แย้งนี่ แสดงว่านอนบ่หลับกิ๋นข้าวบ่ลำน่ะ มันดีอยู่หั้นแล้ว เปิ้นลงเออออห่อหมกอยู่หั้นแล้ว ตั๋วเอาไปขัดไปแย้งเหีย แทนตี้จะโอเคกั๋นแล้ว บ่โอเคสักเตื้อ ไปแกล้งเปิ้นเหีย เพราะว่าหัวข้อประชุมใดถ้ามันแกล้งได้ มันแกล้งเหีย จาวบ้านชอบ ถ้าบ่มีฮาแกล้งวันนั้น มันก็เอาไปละ แถมยังกึ๊ดเอาของตี้มันไก๋ แถม 100 ปี๋เปื้อเอามาอู้ในตี้ประชุม หมู่เนี้ย คนใดมีหมู่บ้านใดมีคนจาอี้นี่ รับรองว่าเยียะหยังบ่สำเร็จสักเตื้อ จะต้องมอบหื้อใผเป๋นผู้หลักผู้ใหญ่สักคน เจื้อฟังกำกั๋น อุปมาง่ายๆ อย่างตี้ป้อออกแม่ออกฟังตุ๊ลุงเวลาเนี้ย กำสอนตี้นำมาเล่านี้บ่ใจ้กำสอนของตุ๊ลุง เป๋นกำสอนในตางพระพุทธศาสนา ตุ๊ลุงเป๋นผู้นำมาเสนอ หงายของตี้มันคว่ำอยู่ บ่ฮู้บ่หันมาได้เป๋นฮู้กี่ปี๋ละ แล้วหื้อมันหงายขึ้นจะได้ฮู้ว่าธรรมะเป๋นจาอี้จาอี้ แต่บางคนไปกลั่นไปแกล้งเหีย ถือตั๋วแน่ ถ้าเฮากึ๊ดว่าเป๋นกำสอนของหมอนั้นหมอนี้ มันจะบ่มีหันชอบตวยกั๋น จะมีมิจฉาทิฏฐิ หันผิดไปเหียเลย ถ้าว่า โอ้ อันนี้เป๋นกำสอนในตางศาสนาลูก ใผนำมาเล่าก็ได้ มาอู้ นำมาเสนอก็ได้ คะแนนเฮาฟังเต๊อะ เฮายกย่องไว้เหียคน จะเอาไปตี๋ถั่วกั๋นปะตกปะเสี้ยงบ่ได้ อันใดเป๋นอันนั้น ข้าวกากข้าวเปือกอยู่ในข้าวสาร จะเอามาเป๋นข้าวสารบ่ได้ มันก็เป๋นข้าวเปือกของมัน หื้อเข้าใจ๋จาอี้ แล้วเฮาจะได้ฮับฟังธรรมโดยดี เฮายกย่องเหียคน หื้อเป๋นตี้เคารพนับถือของเฮา บ่ต้องไปสงสัยหยัง ในบ้านเฮาก็ปากั๋นเลือกป้อหลวง ก็มอบหื้อป้อหลวงเหีย เรื่องบางอย่างจะไปขัดไปง้างกั๋น บางบ้านนี้ ใผจะมาดำเนินรายก๋านประชุมนี้ บ่ใค่มากั๋น เสนออะหยังลงไป ตัดไปเหียหมด เสนอจะเผาขยะ จะตั้งเผาขยะ ตัดไปเหียหมด บุคคลเช่นนี้จื้อว่าถือตั๋วแน่ เมื่อตัดออกไปแล้ว บ่มีอะหยังมาเป๋นตั๋วแทน เฮาต้องมีความรอบคอบ เมื่อบ่เอามาไว้บ้านนี้ ก็ต้องหาตี้ไว้บ้านนั้นบ้านนี้ เหมือนกับเจ้าของบ้านไล่คนตี้มาเจ้า เอะอะก็ไล่ออกแล้ว มันบ่ใจ้เหมือนนกเหมือนหนูหรอก ไปอยู่ตี้ไหนก็ได้ มันมีครอบมีครัวอยู่ อย่างน้อยบอกหื้อล่วงหน้าสัก 10 วันก็ยังดี เปื้อคนมาเจ้าบ้านจะได้ เซาะหาตี้หาตางก่อน หื้อเวลาเปิ้นวันเดียวหื้อแต๊ จะบ่หื้อเปิ้นอยู่ก็ไล่ไปละ บ่หื้อเปิ้นออกละ แล้วเปิ้นจะไปอยู่ตี้ไหน อันนี้คือคนตี้ถือตั๋วแน่อย่างเดียว ต๋อนปะว่าไปแล้วประกาศสิทธิ์แล้วก็มันเป๋นสิทธิของตั๋วเอง บ่ได้คำนึงเถิงความเดือดร้อนของคนอื่น หมู่นี้เป๋นต้น อันนี้ฮ้องกั๋นว่าถือตั๋วแน่ ถ้าบ้านใดมีคนจาอี้อยู่ ก๋านประชุมก๋านพัฒนาบ่ออก สะปะสะปืน จะเยียะอะหยังบ่ลงเอยกั๋น ตั๋วขัดแย้งได้แล้วก็ต้องหาวิธีตี้ดีกว่านี้ เฮาเถิงขัดแย้งได้ เพราะความขัดข้องอย่างเนี้ย เอาเปิ้นว่าดาราตั๋วแทนแหงนผ่อหน้า ถ้ายกมือถือตั๋วแน่เนี่ย มันเกิดกับคนหมู่นั้น บ่มีสังคหวัตถุสี่ ตี้กล่าวมาเนี่ย บ้านนั้นตึงบ่เจริญสักเตื้อ มีก๋องทุนเงินล้าน ก็เป๋นก๋องทุนตี้หนี้เสีย เป๋นหนี้เปิ้นแล้วก็บ่เจริญขึ้น ไปเสียเหีย มีหนี้เสีย บ่ส่งหื้อเปิ้น ส่งกระปิดกระปอย ว่านักก็บ่ได้ เป๋นโขดเป๋นเกียดด้วยกั๋น บ่ถูกบ่ลงกั๋น เพราะความถือตั๋วแน่เนี่ย อันสุดท้ายแย่แล้วบ่แก้ไข บ่ปรับปรุงตั๋วเก่า พลิ้วเพลงธรรม ผูกถ้อยคำเข้าถึงจิตใจ ฟังรายการวิทยุเสียงใส ส่งถึงใจไปสู่ปลายนา สารธรรม น้อมนำองค์พระศาสดา บอกผู้คนทั่วลา หันมาเข้าวัดฟังธรรม คลื่นเสียงนี้เป็นคลื่นธรรมะจากใจ ส่งถึงบ้านใกล้บ้านไกล ฟังได้สุขใจล้ำ ยามดึกดื่นค่อนคืนมีงานต้องทำ เป็นคลื่นสารธรรม เน้นย้ำธรรมะเพื่อนใจ เสียงคลื่นธรรม บอกหลักธรรมให้คลายความเหงา ฟังเสียงธรรมะเบาๆ บอกเล่าถึงคนบ้านไกล สื่อธรรมะ บอกลดละละวางด้วยใจ สื่อไปถึงส่วงใน เข้าใจหลักธรรมหลักดี พลิ้วเพลงธรรม ผูกสัมพันธ์จิตใจร่าเริง ฟังสาระธรรมะบันเทิง รื่นเริงในชีวิต ยามวันว่าง เดินทางไปเยี่ยมสถานี นัดพบกันน้องพี่ วันนี้วันดี วันเสาร์สวดมนต์ เสียงคลื่นธรรม บอกหลักธรรมให้คลายความเหงา ฟังเสียงธรรมะเบาๆ บอกเล่าถึงคนบ้านไกล สื่อธรรมะ บอกลดละละวางด้วยใจ สื่อไปถึงส่วงใน เข้าใจหลักธรรมหลักดี พลิ้วเพลงธรรม ผูกสัมพันธ์จิตใจ๋ร่าเริง ฟังสาระธรรมะบันเทิง รื่นเริงในชีวิต ยามวันว่าง เดินทางไปเยี่ยมสถานี นัดพบกันน้องพี่ วันนี้วันดี วันเสาร์สวดมนต์ นมัสการเจ้าค่ะ วิกฤตโควิด-19 จะมีหลักธรรมใดช่วยได้บ้างไหมเจ้าคะ เจริญพร สมัยพุทธกาลเกิดเหตุโรคระบาดในเมืองไวสาลี พระพุทธเจ้าให้คณะสงฆ์สวดพระพุทธมนต์เพื่อความเป็นสิริมงคลของบ้านเมือง และให้ประชาชนมีสติเกิดปัญญารอดพ้นจากภัยพิบัติได้ สถานการณ์นี้ทุกคนตระหนัก แต่อย่าตื่นตระหนก คนไทยต้องมีสติเพื่อฝ่าวิกฤตโควิด-19 ไปด้วยกัน ท่านกำลังติดตามรับฟังสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ระบบ FM 104.5 เมกะเฮิรตซ์ รายการต่อไปเป็นรายการธุรธรรมนำพ้น ดำเนินรายการโดยหยกธรรม นะ รัตนะขันตะธัมโม ธุระธัมมาจะ พุทธธัมมา รัตนะธัมมา ธัม